บ่ได้มาเว้าให้ย้าน แต่อยากมาเล่าให้ฟัง สวัสดีคุณผู้ฟังทุกท่านครับ พ้อกับลุงดมในรายการลุงดมเล่าเรื่องผี 19 นาฬิกา วันศุกร์เสาร์อาทิตย์ครับ พ้อคุณฟังอยู่นี่ คุณฟังท่านใดที่มีเรื่องราวอยากนำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการของเฮา โดยส่งเข้ามาที่สามแพลตฟอร์ม สามช่องทางครับ คือเก่าครับ ลุงดมเป็นคนเล่า คุณฟังเป็นคนฟัง กับเรื่องจริง เหตุการณ์จริง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อคุณฟังอยู่นี่ครับ คุณผู้ฟังครับ เมื่อสมัยก่อนครั้งอดีต ป่าไม้ดงทึบที่อุดมสมบูรณ์ไปด้วยสัตว์ป่านานาชนิด มีเรื่องราวเรื่องอาถรรพ์เกิดขึ้นอยู่ในป่าแห่งนั้นของภาคอีสาน หลายต่อหลายครั้งครับคุณผู้ฟัง มื้อนี้พาคุณผู้ฟังมาฟังเรื่องราวที่เกิดขึ้นเกี่ยวกับสัตว์ป่าอยู่ในป่าดงดิบ ไปฟังเรื่องราวที่เกิดขึ้นพร้อมๆ กันครับ หมู่บ้านแห่งหนึ่งของภาคอีสานอยู่ริมป่า เป็นป่าดงดิบ ในคืนเดือนแรมครับ หมู่บ้านแห่งนั้นเงียบสนิท ได้ยินแต่เสียงลมหายใจของเจ้าของเอง เสียงหมาเห่าหอนยาวๆ ตอนนั้นสะท้อนมาจากชายป่า เหมือนกับว่าหมามันรับรู้อิหยังจักอย่างหนึ่งนี่แหละ ที่ออกมาจากป่าครับ ไทบ้านเพิ่นก็ซุบซิบกันว่า มันกลับมาอีกแล้ว สัตว์ป่า หรือว่าสิ่งอาถรรพ์ สิ่งลี้ลับ มันมาจากในป่า เป็นตาย้าน ระวังโตเด้อไทเฮา ระวังโต ระวังโตไว้ ตาน้อยครับ ผู้เฒ่าประจำหมู่บ้าน เพิ่นได้หลุดปากออกมาเบาๆ ในเวลานั้น เพิ่นเว้าว่า บ่แม่นผีธรรมดาเด้นี่ สงสัยสิเป็นผีออกมาจากป่านั่นล่ะ หรือว่าสิเป็นอย่างอื่นที่เฮาเหลียวบ่เห็น มันหาของกิน มันสิเข้ามาหาของกินในหมู่บ้านเด้นี่ ให้ระวังเด้อ บอกลูกบอกหลาน อย่าออกมาในเวลากลางคืนเด้อ ดาวครับ หญิงสาวผิวขาว ผมยาว ดวงตาคม ดาวนี่เหมือนกับว่านี่ดวงตาซ่อนความลับไว้ในตัวของเธอจักอย่างหนึ่ง ดาวเพิ่งย้ายมาจากหมู่บ้านอื่นครับ มาอยู่หมู่บ้านแห่งนี้ มาทำงานอยู่หมู่บ้านแห่งนี้ ดาวเป็นคนเว้าน้อย มองตาไผโดนๆ นี่ เหมือนกับว่าสิทะลุไปถึงหัวใจเลยทีเดียว คนหนุ่มในหมู่บ้านหลายคนแอบปลื้มแอบชอบ แอบหลงใหลในความงามของดาวครับ คนเฒ่าคนแก่อย่างตาน้อยนี่กลับยืนมองดาว แล้วก็พร่มพร่ำเว้าว่า ตาของอีดาวนี่มันแปลกเนาะ ตามันเป็นคือจั่งเสือนี่ล่ะ ตามันเนี่ยเป็นของคือจั่งเจ้าป่านี่ เจ้าป่าเจ้าเขานี่ล่ะ ตามันเป็นตาย้านอีดาวนี่ ตาน้อยเว้าแบบนี้ครับ คืนแรกที่ดาวย้ายเข้ามาอยู่ในหมู่บ้านแห่งนี้ มาทำงานในหมู่บ้านแห่งนี้แหละครับ หมาที่อยู่ใต้ถุนบ้านครับ ก็เห่าดาว แล่นตามหน้าตามหลัง เหมือนกับว่ามันเห็นดาวเป็นอิหยังจักอย่างหนึ่ง หรือว่าเป็นศัตรูของมันนี่แหละครับ แต่พอดาวหันไปจ้องมองหมาตัวนั้น หมาตัวนั้นกลับโตสั่น หงายท้องยอมจำนนอย่างน่าประหลาดใจครับ วันเวลาผ่านไปได้สามสี่มื้อ คนหนุ่มในหมู่บ้านก็เริ่มหายไปทีละคนละคน ไทบ้านเพิ่นออกตามหาคนหนุ่มที่หายไปแล้วครับ เพิ่นบอกว่าไปตามในป่า เจอเพียงฮอยเล็บ เป็นฮอยเล็บสามแฉก อยู่บนต้นไม้ เป็นรอยนิ้วมือขนาดใหญ่ คล้ายๆ เป็นรอยกรงเล็บของสัตว์ป่าอิหยังจักอย่างหนึ่งนี่แหละครับ มันบ่แม่นฮอยมือของคน แต่มันเป็นฮอยมือของสัตว์ขนาดใหญ่ เป็นอิหยังล่ะครับคุณผู้ฟัง บนก้อนหินก็มีเส้นผมสีดำยาวติดอยู่ เอ๊ะ แปลกๆ ไทบ้านว่าแบบนี้ครับ ลมพัด บางครั้งลมพัดจนเส้นผมนั่นปลิวว่อน ตาน้อยหยิบขึ้นมาเบิ่ง ตาน้อยหยิบเส้นผมขึ้นนั่นแหละครับ เส้นนั้นขึ้นมาเบิ่ง แล้วสั่นหัวทันที ของมันกลายร่างได้เด้นี่ อิหยังจักอย่างหนึ่งนี่ล่ะ มันเคิ่งคนเคิ่งสัตว์ มันกลายร่างได้ มันสิเริ่มออกล่าแล้วเด้เนี่ย ระวังโตเด้อไทเฮา คืนหนึ่ง คนหนุ่มในหมู่บ้าน ชื่อว่าเวียงครับ แอบมาชอบดาว แอบมองดาวอยู่ด้านหลัง อยู่บนเถียงนาตอนนั้นครับ เพราะว่าคนหนุ่มคนนั้น ชื่อเวียงได้ยินเสียง เหมือนกับว่าผู้ใดฮ้องเบาๆ มันคือเสียงคน แต่มันบ่แม่นคนครับ เขาเห็นเงาของดาวยืนอยู่กลางลาน เธอหันข้างให้กับเวียงครับ ดวงตาสีเหลืองลอง สีเหลืองขึ้น เหลืองขึ้น อยู่ในความมืด ดวงตาสีเหลืองแดงขึ้น เหลืองขึ้น ปรากฏขึ้นอยู่ในความมืดตอนนั้นครับ ผิวหนังของดาวนี่เริ่มเปลี่ยน ลายคล้ายๆ ขนขึ้นเป็นแนว ตามแขนตามขาครับ เล็บมือของดาว เริ่มออกมาทีละนิดละนิด เวียงเห็นภาพอยู่ต่อหน้าตอนนั้นครับ นายเวียงนี่กั้นลมหายใจ บ่กล้าสิหายใจแฮง กั้นลมหายใจไว้ มือของนายเวียงนี่สั่นจนแทบจับเสาบ่อยู่ตอนนั้น กับภาพที่เห็นอยู่ต่อหน้าครับ ดาวเงยหน้าขึ้นช้าๆ สูดลมหายใจแฮงๆ เหมือนกับว่ากำลังได้กลิ่นเหยื่อ หรือว่าได้กลิ่นของผู้ใดเข้ามาใกล้ๆ ครับ ตอนที่เวียงคิดที่แล่นหนี ดาวหันฟับมาทางนายเวียง ดาวเร็วผิดมนุษย์ เร็วในพริบตาเดียว ร่างของดาวเริ่มเปลี่ยนจากส่วนแขนยาวออกไปครับ เหมือนกับว่าเป็นฝ่ายข้างบน ครึ่งข้างบนนี่เป็นสัตว์ ข้างล่างเป็นคน ลำโตเกร็งจนเส้นเลือดนี่ปูดออกมา เล็บมือ กรงเล็บ แหลมโผล่ออกมาจากปลายนิ้วของดาว เสียงคำรามต่ำๆ ดังออกมาจากลำคอ มันบ่แม่นเสียงคนครับ มันเป็นเสียงของสัตว์ร้าย เสียงคำรามของเสือนั่นเอง แต่มันบ่แม่นเสียงของคนที่อยู่ในตอนนั้น มันกำลังเป็นเสียงของคนที่สิกลายร่างเป็นสมิง เป็นเสือสมิง ดาวเริ่มสิกลายร่างเป็นเสือสมิงครับ เวียงนี่อ้าปากค้างกับภาพที่เห็นอยู่ต่อหน้า เวียงนี่บ่มีเสียงเว้าออกมา ปากค้าง มือไม้สั่น ตอนนั้นแสงจันทร์สาดลงบนใบหน้าของดาว เห็นแข้วนี่ยาวโผล่ออกมาเป็นคู่ๆ เวียงตะลึงกับภาพที่อยู่ต่อหน้าของเวียงตอนนั้น เวลานั้นตาน้อยมาเจอดาวพอดีครับ คุณผู้ฟัง ในมือของตาน้อยนี่ เหมือนกับว่ารู้เหตุการณ์ที่เกิดขึ้น ตาน้อยถือของดีมานำในเวลานั้น ในมือถือไม้บักขาม และขวาน เป็นขวานพวกหมอผีป่านั่นแหละครับ พวกขวานหมอผี ตาน้อยพกติดตัวมานำ เหมือนกับว่าฮู้ว่าดาวนี่ต้องเป็นอิหยังจักอย่างหนึ่งนี่แหละ ตาน้อยเว้าว่า เจ้าบ่แม่นคนเด้นี่ เจ้าเป็นสัตว์ติดาว สัตว์ป่า จากคนกลายเป็นเสือสมิง ดาว ดาว ดาวนี่ได้ยินเช่นนั้นครับ ดาวชะงัก ดวงตาสีเหลืองเริ่มสั่นคลอน เหมือนกับว่าดาวนี่กำลังต่อสู้กับเจ้าของอยู่ หรือว่าต่อสู้กับความลี้ลับ ความอาถรรพ์ของดาวนั่นเองครับ เสียงของเธอน่ะสั่นๆ เสียงของดาว ข้อยบ่ได้อยากฆ่าเด้อ ข้อยบ่ได้อยากฆ่า แต่มันหิว มันบังคับเจ้าของบ่ได้ มันหิว ตาน้อยสบตาของดาว ฮู้ทันที ตาน้อยเว้าว่า มึงสิกลายร่างเป็นเสือสมิงนี่ ในคืนเดือนดับแม่นบ่ดาว แม่นบ่ มึงได้รับถ่ายทอดมาจากสมิงเฒ่าติ แม่นบ่ ดาวนี่สั่น น้ำตาหยดไหล เป็นสีแดงเข้ม เป็นเหมือนกับสีเลือดนั่นแหละครับ น้ำตาดาวตอนนั้น ร่างของดาวปะทุขึ้นอีกครั้งหนึ่ง เธอบ่อาจสิควบคุมเจ้าของได้ในเวลานั้น เสียงกระดูกของดาวนี่ลั่นเปี้ยปะเปี้ยปะ ทันทีรูปร่างของดาวก็เปลี่ยนไป ร่างเสือสมิง สาวสมิง กลายร่างขึ้นเต็มรูปแบบ กระโจนใส่นายเวียงทันที ตาน้อยเหวี่ยงไม้บักขามขวางทางไว้ ตาน้อยท่องมนต์ ท่องคาถา เป็นคาถาหมอป่า แม่นแต่คาถาเวทมนต์ต่างๆ ที่ตาน้อยร่ำเรียนมา ปล่อยออกไปเต็มที่ เพื่อสิต่อสู้กับสิ่งที่ลี้ลับ สิ่งที่เกิดขึ้นในต่อหน้าตอนนั้นครับ เสียงต่อสู้กันนี่ดังสะท้านไปทั้งป่าเลยครับ ตอนนั้น แสงสีแดงแลบออกจากด้ามขวาน ตัดใส่ร่างเสือสมิงของดาวในตอนนั้นเต็มแฮงเลย เสียงคำรามคำสุดท้ายดังลั่นออกมาในตอนนั้น ก่อนร่างของดาวนี่สิสลายกลายเป็นเถ้าดำๆ เถ้าดินดำๆ ปลิวไปกับสายลม ยามมื้อเช้าของมื้อหนึ่ง พบร่างของดาวเป็นมนุษย์ นอนสงบนิ่งอยู่ริมลำห้วย ร่างไร้ร่องรอยของเสือสมิง มีเพียงรอยยิ้มบนใบหน้าของดาว รอยยิ้มบางๆ เหมือนสิบอกว่าดาวนั้นได้หลุดพ้นจากวิบากกรรมครั้งนั้น ตาน้อยยืนมองดาวด้วยความที่น่าสงสาร ตาน้อยถอนหายใจยาวๆ แท้ที่จริงแล้วมันบ่อยากเป็นแบบนั้นดอก มันบ่อยากเป็นเสือสมิงดอก แต่อีดาวนั่นมันมีเคราะห์กรรม กรรมมันใหญ่ มันกำลังต่อสู้กับกรรมของมัน ให้กำลังใจมันเด้อทุกคนเด้อ เวลาต่อมาครับ หมู่บ้านแห่งนั้นก็สงบลง หลังจากที่ผ่านเหตุการณ์ครั้งนั้น แต่เสียงหมาหอนกลับกลายเป็นตำนานใหม่ของหมู่บ้านแห่งนั้น เสียงหมาหอนมาจากชายป่าดังมา ไทบ้านเล่าว่า นั่นก็คือเสียงไว้อาลัยให้กับเสือสมิงสาว ที่อยากกลายร่างเป็นมนุษย์ ในตอนนั้น เวลานั้นครับ นี่ก็เป็นเรื่องราวของที่ผู้หญิงคนหนึ่งที่ต่อสู้กับเสือสมิง ที่เธอได้รับถ่ายทอดมาจากปู่ย่าตายาย หรือว่าคนเฒ่าคนแก่ ที่เธอรู้เท่าบ่ถึงการณ์ ถ่ายทอดวิชาเป็นเสือสมิงให้กับเธอนั่นเอง นั่นก็คือเรื่องของดาวกลายเป็นสาวเสือสมิงครับคุณผู้ฟัง ครับ มื้อนี้ลุงดมนำมาเล่าให้กับคุณผู้ฟังได้ฟังกัน เป็นเรื่องที่เป็นอดีต เป็นตำนานที่เมื่อครั้งอดีตที่เล่ากันสืบต่อกันมาครับ ก่อนจากกันฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน เพื่อสิบ่พลาดเรื่องราวดีๆ ครับ ขอบคุณอีกครั้งหนึ่งของบันทึกเสียงรถทัวร์เรคคอร์ด มื้อนี้เล่าโดยลุงดมเล่าเรื่องผี มื้อนี้ลาคุณฟังไปก่อน เจอกันเรื่องหน้าบทหน้าครับคุณผู้ฟัง มื้อนี้ไปก่อนครับ สวัสดีครับ